সিধা খালি আটে বে, অনো কারবার না নি, হিবায় বাড়ি যাইতে কিন্তু। ওই যে আর যিবা যাইতে, এখন খানো যাইতে। ওলা চিন্তা লইয়া আমরা লাগলাম নাই। ও লাগলাম না। কিতা? আসো কি বেটাই? বড় কেস বড় জ্বালা। ফাঁসাই দিলে এখন জুড়ে কোন না, ফাঁসাই দিবে রে বেটা। এটা হইলো আদালতর উপরে, আমরা আইছি কেন দলচড়াত। আমরা পুরানা আদালতর ভিডিও দেখানো হইছিল, জাহাঙ্গীরগঞ্জে সেনা নিহতর ভিডিও দেখানো হইছিল, ও সেম প্লেসও আইছি। নেক্সট আরো একটা ভিডিও শুটিং করো। তো অতিথি অকল পারা আইছইন, আইবাদি দর্শক অকল পারা আছইন। আমরার এখানে রিহার্সেল চলের পুরা। ভাই, এরা যে তোমরা শাস্তি দেবো। হ্যাঁ? কমপক্ষে 3 মাসের জেল দেবো। তুমি কইবা। আমার মা। তুমি কইবা, তার বর্তমান পরিস্থিতির উপরে, পরিস্থিতির দিকে চাইয়া আমার মনে হয় এরারে ক্ষমা করা উচিত। হ্যাঁ? পেঁয়াজের যে দাম বাড়ছে। বাজারো পেঁয়াজের যে দাম, হ্যাঁ? ও আমরা কোনো স্যার, এখন এই যে 3 দিনের কয় ইফজাল? বেদইনি। অফিসার। ও বেদু। বেদু। ও বেদু। বেদু। আইছো, বেদুর ভাত লইলে আইছো তুমি। মালিক থাকে না, আপনি লইয়া যাইবা কি? কি আছে? ইতা করো কিতা? ও না, কাটি যাও। কাটি যাও। আরে পুলিশ বাড়ি যাবে আমরা। ভাই। দাও। ঠান্ডা হইব, দুদিন খালি। ঠ্যাং টুং বাড়িয়ে ভাঙি। রেজাল্ট যদি খারাপ হয়, তে ঠ্যাং টুং বাড়িয়ে ভাঙিলে বাড়িত আইও না, বাড়িত আইবার নাম লইও না, খালি বাড়িত পাইলে বুঝ পাইবে। আমার তো দুষ খুব বার বার। ওই বেদু, বেদু, বে। আচ্ছা। শুকনা নদী, গঙ্গাসাগর, তিন গড়ি গাঁও, গোকুলনগর। 1 minute, 1 minute. 1 minute, 1 minute. আবার কও। আমি চিন্তা লাগাই। তো আমি চিন্তা লাগাইলাম। জোগাড় ইবা শ্বাস কিতার লাগি? মার। ওই, ওই, আর কাম নাই, পড়িস না রে বা। আইও, আইও, লামিয়া আইও। লামিয়া আইও, লামিয়া। আজকের নাটকটা আশা করি অনেক ভালো হইব। আজকে আপনার, মানে কোন দিন আর বাদ হইল? ও, ওটা কয় কোন দিন বাদ হইল বলে। তে শুটিং শেষ হয়ে গেছে, এখন আমরা যাইয়ার কি আবার আমরা হুন্না করো। এটা আমরার উপরে কইয়ার না রে বা। আমরা মানুষের কমেন্ট দেখে কই, "ওলা বালা বানাইলাইনি।" আমরা মনে করি এটা তো বাদ। বাদে দেখি কমেন্ট দেখার বাদে খুব সুন্দর হয়েছে, খুব ভালো হয়েছে। কথা শুনিয়া কই, ইতে তো আশা করি ভালো হয়েছে। ওটার লাগি কই আর কোন দিন আর বাদ বানাই। তো আপনারা ওরকম আমরা যদি সাপোর্ট করেন, মায়া দেন আমরা, আমরা নাটক অকল যদি ভালা করে লাইক করেন, শেয়ার করেন, তাহলে আমরা ওরকম নাটক বানাইতে থাকবো আগামীতে। আর অ্যাকচুয়ালি নিজে নিজে নাটক বানাইয়া বুঝা যায় না নাটক সুন্দর হয়েছে কি খারাপ হয়েছে নি। যদি আপনারা কইন ভালো হয়েছে, তাহলে আমরা উৎসাহটা আরো বাড়িব, আরো ভালো ভালো নাটক বানাইতে আমরা সক্ষম হইব। আর দুঃখিত, আজকে রিহার্সেল এটা বেশ তুলতে পারছি না, টাইম কম থাকার কারণে। আর এখন মনে করো যাওয়ার সময় একটু ইয়াদ হইলো আপনাইন্তর কথা। ও কইলাম, তে তুলা আপনাইন্তরে ইনফরমেশন দিলাই। আজকে শুটিং আইছলাম, যাই আর কি। তুমি হইলে স্বার্থপর। Like, comment, share, subscribe করতে আর কওয়া লাগে না, আপনারা করে লিবা অটোমেটিক্যালি, কারণ আপনারা ছাড়া আমরা কিচ্ছু নাই।